హలో సార్. చెప్పండి. సార్ నేను మా తాతగారికి హియరింగ్ టెస్ట్ చేయించాను. ఏమంటే హియరింగ్ రిపోర్ట్ ఉంది. వాళ్ళేమో ఉప్పల్లో స్టే చేస్తారు. నేనేమో మీ క్లినిక్ నియర్ బై ఉంటాననమాట. ఓకే. సో, మా తాతగారికి మంచి హియరింగ్ ఎయిడ్ సజెస్ట్ చేస్తారని. సో, రిపోర్ట్ దిస్ ఉందా? ఇస్ ద రిపోర్ట్ సార్. ఓకే. ఓకే. రిపోర్ట్ ఆల్రెడీ ఉంది కదా! ఎన్ని డేస్ అయింది రిపోర్ట్ చేపిచ్చి? సార్ 15 డేస్ అయింది. 15 డేస్ అయింది. ఓకే. పర్వాలేదు. సో, అప్ టు 3-6 మంత్స్ వరకైతే పర్వాలేదు. రిపోర్ట్ ఉన్న ఆ రిపోర్ట్ మనం బేస్ చేసి ఇవ్వచ్చు. సో, రైట్ ఇయర్‌లో వచ్చేసి అరౌండ్ 45 డెసిబుల్స్ ఉంది. అండ్ లెఫ్ట్ ఇయర్‌లో అరౌండ్ 43, 45 డెసిబుల్స్. ఆల్మోస్ట్ 45-50 మధ్యనే ఉన్నాయన్నమాట. తనకొచ్చేసి ఏమైనా కనిపించొద్దు అని అట్లా ఏమైనా ఉందా? తనకి చిన్నవి కావాలుందా? లేకపోతే పర్వాలేదా? సార్ పర్వాలేదు. పర్వాలేదా? పర్వాలేదు. సో, బెటర్ బీటీ మోడల్స్ తీసుకుంటే బెటరు. ఓకే సార్. సో, బీటీ మోడల్ తీసుకుంటే మనకు కొంచెం ఏంటి అంటే సడన్‌గా ఏమైనా కింద పడ్డా కానీ సార్. అట్లా ఏమైనా ఉన్నా కొంచెం రఫ్ అండ్ టఫ్‌గా మనకి వర్క్ చేసే విధంగా ఉంటాయన్నమాట హియరింగ్ ఎయిడ్స్. ఓకే. ఇంకా కొంచెం చిన్నవి తీసుకుంటే ఏంటి అంటే దానికి కొంచెం మెయింటెనెన్స్ ఎక్కువ ఉంటుంది. దాని బ్యాటరీ కూడా తొందరగా అయిపోతూ ఉంటుంది. కింద పడ్డా కానీ డ్యామేజ్ అయ్యే ఛాన్స్ ఎక్కువ ఉంటుంది. సో, ఇటువంటి హియరింగ్ ఎయిడ్స్ ఉంటాయి. సో, మనకు డిఫరెంట్ కంపెనీస్ ఉన్నాయి. మనకు ఆర్టికాన్ ఉంది, ఫొనాక్ ఉంది, సిగ్నియా ఉంది, వీ హ్యావ్ రీసౌండ్, ఎవ్రీథింగ్ చాలా కంపెనీస్ ఉన్నాయి. ఓకే. సో, మీరు ఏది తీసుకున్నా పర్వాలేదు. కానీ ఏంటంటే ప్రోగ్రామింగ్ మోడల్ తీసుకోవాలి. ఓకే. ఏదైతే మనకు హియరింగ్ లాస్ మీకు ఏదైతే ఉందో అది మనం సిస్టంలో ప్లాట్ చేసుకొని ఎగ్జాక్ట్లీ ఈ లాస్ ప్రకారం హీరింగ్ ఎయిడ్ను ప్రోగ్రామింగ్ చేసే విధంగా ఉండే హీరింగ్ ఎయిడ్స్ మాత్రమే తీసుకోవాలి. అప్పుడు మాత్రమే తనకు పర్ఫెక్ట్గా సూట్ అవుతుంది. ఈవెన్ ఉప్పల్లో ఉన్నారు అన్నారు కాబట్టి అక్కడ మనకు అసోసియేట్ అయిన క్లినిక్స్ ఉన్నాయి. లేదు అన్నా నేను హోమ్ విజిట్ అయినా మన ఇన్ హౌస్ ఆడియో లిస్ట్ ఉన్నారు. సో, నేను ఈవెన్ మీకు హోమ్ విజిట్ అయినా ఇప్పిస్తాను. లేదు మీ తాతగారు ఇక్కడికి వచ్చినప్పుడు ఒకసారి పర్సనల్గా తీసుకొస్తాను అన్న ఇట్స్ వెల్ అండ్ గుడ్. సార్. ఓకేనా? థ్యాంక్ యూ. రైట్.